明、黄心颖、陈展鹏、施敏佑成双成对咁样出席倒数活动，马明仲喺台上面献花添啊！系咪练习定点样求婚啊？未谂喎呢个问题，真系未谂喎。佢应该系等紧，唔好咁快。佢储嘅唔止系老婆半嘅，好多啊！仲要养阿爸阿妈啲基金啦，好多啊，喺供楼啲基金啊。唐诗咏早前就在社交平台好像暗示想2019年做人妻，会不会快你们一步呢？我没问他，如果他真的结婚的也等他开心，但是真的没做好事，我不知道，我没问过这件事。前排市民又不小心被人撞亲，陈展鹏这天都说要看实老婆啊，平时除了落了禁足令之外，还连甜东西都不准吃添。有啲有時係明食噶，因為有啲 terms 咧係幾好用嘅，即係唔食甜嘢咧就會有產前抑鬱噶嘛。咁你講到咁大咯，咁點啊？另外，你哋好似話考慮緊公布 BB 性別喎。我哋